like that? You gonna like that? 공사가 공동 주최하고 문화체육관광부가 특별 후원. 현대 오... Schedule announcement. Why would you buy that for $800? No, but is this butt really like okay? Yeah. 진짜? You're delicious? I'm delicious. 제가 지금 oh my god, yeah. You gotta seize the opportunity. The opportunity. Oh, nice. Mustache party. Thank you very much. What is in your face? Can you beatbox for us? This is why Americans think we're weird. Forming their latest hit, Jealousy, here's Monster X. Monster X. 낯빛이 어두워. 근데 제가 원래 이거 쓰는 건데 이거 쓰면 야, 괜찮냐? 야, 뭐 한 거야? 야, 괜찮아. 아니, 너 넘어졌는데 또 넘어졌어. 야, 괜찮아. 그럼 너. 이거 넘어졌는데 또 넘어졌어. 두꺼비 집이다. 수고했다, 준기야. 똑같아요 지금. 네, 이거입니다. 캡틴 아메리카! 태미 선배님! 태미 선배님! 태미 선배님! 아메리카! 아메리카! 캡틴 아메리카! 캡틴 아메리카! 캡틴 아메리카! 캡틴 아메리카! 태민! 태민! 아메리카! And you put something on your lips, a lip balm. I cannot say the brand. Vaseline, you get it? Vaseline. 어비 덕분. What? Mark sings? What? Mark doesn't sing. That's not him. Anyway. 아유, 나는 너 무서울 것 같아. 너도 무서워해야 돼. 나天哪. 아, 너무 슬퍼 보이는데. 시계. 예. 하지만 그건 관리라면 충분히 해야 돼. 노력이죠, 노력. 어찌 보면 요리를 만약에 다 같이 해보면 你看我们的摄像老师都不行了， 잔뜩 있어. 쪽으로? 전체적으로? 나? 最后小哥眼神挑眉，你们看到了吗？看到没？ 여기 실패하면 형 졌어. 시작. 啊，他问你想吃什么？
얘기만 읽고 저희는 가보도록 할게요. 왜냐면 다음에 또 오마다 때문에 위 오마다 위 내일이네요, 내일. 내일이죠. 대망의 인컴플리트 저희 콘서트가 디데이 1을 남겨두고 있는데. 와우! How are you? I'm fine, thank you. And you? How are you? I'm fine, thank you. And you? 요즘 아니야? 아예 커피야. 아 커피야 뭐야? 어? 이상한데? 야, 오줌 쌌다. 나 지금 오줌을 커피인 줄 알고 이렇게 닦은 거야? 아니, 냄새 맡아봐. 왜 헷갈리지? 아니, 냄새가? 너가 알 거 아니야. 아 이거 커피야 커피. 아, 커피라 생각하자 우리. 야, 누구야? 아까 쳐서 넣어주라 했잖아. 그래, 팬분들이 그러거든? 아 근데 여기서 치면 약간 위험해. 야, 팬분들이 얘기하는 거 맞지? I don't want to scream, but devil eyes come. 눈을 뜬다, 빵빵빵빵빵빵 눈을 뜬다. Please, I don't want to scream. Whoa, ha, whoa, scream, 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 scream. Whoa, whoa. 잘 간다. 왜 그러시죠? 안 들려. 사실 다시 멋지러. 사실 아무것도 안 입었지로. Why are the grasses laughing? The Neos are definitely up to something. Bitch gotta stay calm. Bitch, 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 bitch. 짝 어울려다 봐줄 때. 스고이. 서버리 그래 이렇게. Is it for your car? 냄비 뚜껑. I love my present, yo. I don't want to check my present. What? 아니 진짜. 멤버 중 좋아하는 사람 누구야? 누구야? 너는 많이 좋아. 누구? 네? 아사히 형. 왜? 재밌어서요. 영어 아니야? 영어 아니야? 정우도 좋아하죠. 정우는서 언니. 어이. 하곡동이요? 하곡동이시라고. 하곡동이요? 누가? 내거 우리가 왜 소리가 안 나? Shut the fuck up. Shut the fuck up. 네, 네,
안녕하세요. 네. 아 약한데? 약한데? 형 어디가? 어디가? 엉덩이가 좀 귀엽긴 했어. 나 기다려. 모르고 있었어? 나 불어야 내가 끝내. It depends on you guys. You think I'm red, I'm red. If you think I'm green, I'm green. If you think I'm blue, I'm blue. If you think I'm snack, I'm snack. Yeah. 없어. 우와, 안 들리네. 야, 그냥. My first song. Say howdy! Here's our couple. Ice little couple. Oh my god, you're my handsome friend. 예. 아이, 부끄러워. 귀여운 레이븐 나와주세요. 뭐야? 너무 편하게 보이는데? 입 앞까지 주시고. 시작. 오늘 진짜. 야 이게 내가 그래도 82등인데. 근데. 아, 진짜 애기여야 제가 귀엽게 해줄 수 있어요, 애기. 바꿀 수 없어. 지금 내가 재민이 이렇게 하자. 재민이가 이렇게 하자. 이렇게 하자. 재민이 형이 원래 바꾸니까. 자, 일단 내가 이거 다시 할게. 빨리 샷. 미안해. 없어. 미안해. 진짜 없다고? 이거다. 이거 마이크인데? 몇 년생이지? 2013. 우리 으르렁 때 응? 으르렁? 되게 유명했던 노래가 있어, 으르렁이랑. 엑소가 진짜 모르는지 몰라요, 엑소. 엑소라는 가수를 있다고. 하영이 보고 싶어. 안 노래? 갈게. 호텔에 있어요. Hello guys. 갑자기 Hello guys. 董思成，手不要放桌子上。 미국에서 세 번째 세션이 끝났습니다. 노래 어때요? 파이팅. 근데 지금 아직. 형, 그 노래 괜찮죠? 괜찮아. 오케이. 만드는 새로. Hello. 자, 들어갑니다. 분명합니다. 들어가. You're good at Korean. 한국 사람. 하다가 이렇게 노래가 뭐야? 좋아. 오케이. 다 됐어요? 요시. 하이. 자, 그러면 민규 형이 한마디로 그 다음 앵콜곡으로 이어볼까요? 아니요. 찍어야 되잖아요. ではミンキさんから一言いただいて次の曲お願いします。だから写真を撮るんだってば。 우리 캐럿들과
하나는 추억을 남겨야죠, 이다혜 씨. でもカラットの皆さんと素敵な思い出を残さないとでしょうか、伊藤さん。 자, 돌아가는 자,皆さんありがとうございます。 Our fandom is really unique. Like, our fandom is something different. Like, you know how we're so crazy, but you guys even crazier than us. You know, about making memes, make fun of each other, make fun of us, and us making fun of you guys. But you know, at the end of the day, we still have each other, and that's a good thing. 是七夕啊，好像很重要的感觉。七夕当然重要，七夕其实算是怎么说呢？算咱们中国传统的一个情人节嘛。对对对。哦，要别人就是在国外的话，大家可能过的比较多的是2月14号嘛。 Let's eat vanilla ice cream, 닭가슴살, 닭다리. 매고스럼은 와퍼에다가 부르고 빨리 먹어야 돼요, 따뜻할 때. 아이스 크림. This is not ice cream, it's a butter. Once in a while, boy. Hey! I see it. I see it. Oh, respect. We got a new member, guys. Yeah, we got a new member. 장난이야. Fever. 맞아. 저 때리고. 형이 썼다잖아. 또 때려? 뭐야? 또 때려. 말을 할 거면 똑바로. 하나, 둘, 셋. 돈? 아, 잠깐만. 성공. 그만해. Bye, Kevin. Bye, Kevin. 몇 분 더? Nope, Kevin. Oh no, Kevin! Nope, Kevin. Nope, Kevin. What are you doing, Kevin? Yes, Kevin. Nope, Kevin! 안 돼, Kevin! 아니 괜찮아. 한번 보여줘봐. 진은이 형! It was at this moment that he knew. He fucked up. 너무하지 마봐요. 너는 아니었어. 형 빼고 놀고 있었어요. 진짜. 리더 빼고 다 괜찮아. 내가 마지막에 세 번째로 뜰 거고. 멋있다. 첫 번째, 멋있다. 첫 번째, 두 번째를 고를 거야. 몇 번을 계란말이. 찾아줄게요. 누나 안 하니? 근데요, 형원 씨. 네. 그냥 불러왔어요. 규현 씨. 혹시 아니고요. 누나께. 그러니까 그게 아니고요. 그러니까 되게 저희는 다 어두운데 혼자 밝아가지고 굉장히 눈이 화사해진다 이런 느낌. 재현이 사진 보고 어떠냐고? 재현이 딱 사진 보고 제가 아니 이 녀석이 이게 뭐 하는 거야? 이러면 안 되잖아.
벌써? 약간 이런 생각을 했습니다. 때렸어. 오, 베이비, 컴온. 컴온, 베이비. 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 그거 알아요? 그거 알아요? 몰라. 나도. I am disgusted. 미련 착해. 잠깐만 몰라. 야, 미련은 이 코드가 맞는 거야. 미련은 내 코드가 맞는 거야. 하이 클래스. 우리는 하이 클래스, 낮은 클래스. 클래스 낮은 클래스. 낮은 클래스 알지? 야, 레벨이 달라요. 괜찮아. 괜찮아. 형 가겠다. 들어와. 너무 그쪽이지. 무서워. 왜 혼자 해? 저 느리고 안 좋아하는데 이거 타야 되나요? 케빈 안 무서워요? 아니요. 조금? 저 진짜 어떡해요? 아니, 저 12명이 다 좋아해. 무서워. 헤이, 롱타임! 롱타임! No! Short! No! 여보세요? 아, 네? 아, 리허설을 갈 시간이라고요? 아, 그럼 어떡하지? 야 진짜 미안한데 신인 시절 때도 그렇게 안 했어 진짜. 우리 데뷔 때 이렇게 하지 않았냐? 뭔 소리? 하는 거 아니야? 못 쓴다고 하면 동반이 상처받을 수도 있으니까 특이하게 쓰는 사람? 특이하게 쓰는 사람. 특색이 글씨체가 특색 있는 사람. 그게 이제 동bol이 맞나요? 제가 손이 크거든요. 경호도 커요. 그렇게도 안 커져. 제 키에 비해 손이 작아요. 이거 어떻게? 경호 손이 진짜 작다요. 귀엽네. 빨리 뭐 보여줘 빨리. 네 오빠를 저장했습니다. 괜찮네. 너의 이름을 저장을 할 때 장난치고 싶은 거예요, 갑자기. 그래서 네 오빠를 저장했습니다. 다른 멤버들 아니에요? 네. とても特別なつながりのある主人公をご紹介したいと思います。